바쁘게 돌아가는 하루하루. 바쁜 하루 일정을 버텨내려면 균형 있는 영양 섭취와 충분한 숙면이 필요한데요. 여러 가지 이유로 인해서 숙면을 취하시지 못하는 분들, 특히 코골이로 인해서 심각한 수면 장애를 겪고 계시는 분들에게 희소식이 있습니다. 어떤 소식인지 함께 만나볼까요? 네, 오늘은 코골이에 대해서 알아보려고 왔는데요. 여기 간판에 치과라고 적혀 있어요. 근데 치과에서 코골이를 고친다는 게 굉장히 생소하거든요. 어떤 관계가 있는 건가요? 예, 그 치과하고 그 코골이하고 꼭 아주 관련이 아주 깊은 건 아니고, 치과에서 치아를 이용해서 코골이를 고침으로써 가장 쉽고 좀 환자한테 편안하게 아주 그 고통 없이 고칠 수 있는 방법을 치과 의사만이 가진 노하우가 있어서 가장 그 치과에서 고치는 게 좋고, 선진국에서는 거의 치과로 모든 의사들이 보내는 추세예요. 우리나라만 좀 그 치과를 좀 모르고 있을 뿐이죠. 그래서 제가 그 발명을 해갖고서는 그 치과 의사 발명해서 그 치과 의사가 그 코골이를 고치는 바람에 이상하게 그 치과에서 고친다는 아주 생소한 말이 생겼습니다. 그렇다면 코를 고는 원인에는 뭐가 있고 또 코를 골게 되면 나타나는 후유증은 뭐가 있나요? 코를 고는 원인은 여러 가지가 있기 때문에 딱 어떤 걸 꼬집어서 얘기할 수도 없고, 그 기도가 좀 좁아지면서 연 조직이 떨고 또 편도선이나 연구개가 좀 두꺼워지면서 기도를 막으면서 그게 떨게 되는데, 그걸 좀 심하게 되면은 그거로 인해서 대개 가장 심각한 것이 이제 수면 무호흡증이라고, 자다가 숨을 멈추게 되는 그런 심각성을 유발하게 되는 거지, 크게 그 코 고는 자체가 문제가 되는 건 아닙니다. 사람들은 이 코골이를 단순한 그냥 습관 정도로만 인식하고 있는데요. 그렇다면 이 코골이가 심각한 수면 장애를 일으킬 수도 있다는 말씀이신가요? 수면 무호흡증이라고 밤에 주무시다가 숨을 잠깐 멈추는데, 그 정도가 지나칠 경우에는 산소 공급이 충만하지 못해서 우리 혈중 농도의 산소 레벨이 떨어지면서 뇌에 장애를 일으켜서 기억력이라든가 집중력이 떨어지고, 심한 경우에는 심장마비를 일으키는 위험을 초래하죠. 그것이 가장 큰 문제고, 그것만 해결된다면 그 코고는 자체는 그렇게 큰 문제가 될 수는 없습니다. 네, 코골이와 수면 무호흡의 심각성을 알고 나니까요. 정말 빨리 치료해야 될 것 같다는 생각이 드는데요. 그럼 지금부터 치료법에 대해서 알아보도록 하겠습니다. 시술 방법은 어떻게 되나요? 그냥 평소에 그 치과 치료할 때 본 뜨는 것 같이 간단히 본을 뜨면 그 본을 갖고 치아에 맞게 교정부를 만들어서 주무시는 동안에 그 기도를 확장시켜서 코를 안 골고 수면 무호흡을 방지하게 하는 아주 간단한 장치이며, 틀리 만드는 재료를 쓰기 때문에 인체에 하나도 해가 없고 누구도 사용할 수 있고, 거의 거부 반응이나 이런 느낌이나 엘러지 같은 것이 거의 없다고 보는 제품입니다. 남들에게는 굉장히 시끄럽고 또 본인에게는 참 고통스러운 게 바로 코골이인데요. 이 장치만 있다면 정말 코골이는 다 해결될 것 같아요. 근데 아무래도 입안에 끼는 거기 때문에 그 청결이 굉장히 중요할 것 같은데요. 관리 요령은 어떻게 되나요? 이거는 뭐 특수 어떤 약물이나 특수 보관하는 게 아니고, 바로 그냥 양치질하면서 그 치약으로 닦는다든가 그냥 소독약으로 한번 닦아서 그냥 마른 상태에서 보관해서 언제든지 밤에 잘 때 끼고 자면 되기 때문에 어떤 장치보다도 관리가 용이하고 사용이 편리하게 되어 있습니다. 오늘 좋은 정보 알려주셔서 너무너무 감사드리고요. 마지막으로 임플란트와 치아 치료에 대해서 그리고 향후 계획에 대해서 한 말씀 부탁드릴게요. 저는 그 캐나다에 가서 한 30년 동안 선진 기술과 여러 가지 그 치과 공부를 많이 하고, 참 수면무호흡과 그 코골이를 고치는 발명품까지 연구해 발표를 했는데, 이것을 좀 한국에서 더 많은 사람들을 위해서 사용하고
또 선진 기술을 더 많은 사람들한테 후생 사업으로 더 많은 사람들을 치료해주고 고쳐주고 좋은 일을 하고 그리고 후배 양성도 하면서 나의 모든 의료 선진 기술과 노하우를 전수해서 앞으로 이 나라에서 치과 의사가 많은 국민을 도와주는 가장 좋은 의사들로 후배들을 다 만들고 싶은 그런 사명을 갖고 있습니다. 쌓인 피로를 푸는데 숙면만큼 좋은 게 없다고 합니다. 숙면을 취하지 못하면 각종 질환에 노출되기 쉬운데요. 본인뿐만 아니라 주위 사람들까지 고통스럽게 만드는 코골이. 자신에게 맞는 간단한 기구로 그 고통으로부터 해방되시기 바랍니다.